ఫ్రిడ్జ్ ఇస్ ద వెట్టెస్ట్ ప్లేస్ ఇన్ యువర్ హౌస్. ఫ్రిడ్జ్ హ్యాస్ సో మచ్ వాటర్. మీరు అప్పుడప్పుడు చూస్తే ఫ్రిడ్జ్ కింద నీళ్ళు పడుతుంటాయి, అక్కడ కూడా ఇన్ఫెక్షన్ ఉంటుంది. సో ఫ్రిడ్జే కాదు, ఫ్రిడ్జ్ని తీసి అదంతా క్లీన్ చేయాలి, మనం చెయ్యము. సో ద రిస్క్ ఆఫ్ హ్యూమిడిటీ ఇండ్యూస్డ్ ఇన్ఫెక్షన్, అంటే హ్యూమిడ్ ప్లేస్లో మోల్డ్ పెరుగుతుంది, మోల్డ్ వల్ల అదర్ ఇన్ఫెక్షన్స్ పెరుగుతాయి, బ్యాక్టీరియా పెరుగుతుంది. మనం తీసుకెళ్ళి ఆ ఫుడ్ని అందులో పెట్టేసి చాలా వరకు మనం కవర్ కూడా చేయమండి. మోస్ట్ ఆఫ్ అస్ ఫ్రిడ్జ్లో పెట్టేసాం కదా, పని అయిపోయింది కదా, ఫ్రిడ్జ్లో పెట్టాం. దట్ షుడ్ బి సీల్డ్ ప్రాపర్. దట్ వీ డోంట్ డూ. ఇన్ మీట్, చికెన్, మటన్ ఇవన్నీ మనం అట్లా పెడితే ఆ హ్యూమిడిటీ వల్ల ఇన్ఫెక్షన్స్ పెరుగుతాయి. ఏం ఇన్ఫెక్షన్? స్టాఫ్ ఆరియస్ అనే ఆర్గానిజం, ఈకోలై అనే ఆర్గానిజం, సోడోమోనాస్. ఈకోలైలో 5 types ఉన్నాయండి. ఆల్ ఆర్ వెరీ బ్యాడ్. టైఫాయిడ్ కెన్ ఆల్సో కమ్ బికాస్ ఆఫ్ ఫీకో ఓరల్ రూట్, అండ్ వీ కెన్ పుట్ ఇట్, అండ్ దెన్ దట్ హ్యూమిడిటీ వల్ల దట్ మల్టిప్లికేషన్ ఆఫ్ ద ఆర్గానిజం, ఆ వాటర్, ఆ జ్యూస్, ఆ కోకోనట్ వాటర్, ఆ బిర్యానీ మనం నెక్స్ట్ డే తీసుకుంటాం. వాటర్ని జ్యూస్ని మీరు హీట్ చేయరు, అలాగే తాగుతారు. యూఆర్ డ్రింకింగ్ డ్యాంప్. అట్లీస్ట్ ఈ చికెన్, మటన్ అనేది మనం వేడి చేస్తాము, బట్ వేడి చేస్తున్నాం, బట్ వీఆర్ నాట్ రీకుకింగ్ ఇట్. సో ఇన్ఫెక్షన్ని మనం చంపడానికి చెయ్యట్లేదు. ఎంత హీట్ చేసినా అవ్వదా? ఎంత చేసినా ఇన్ఫెక్షన్ ఒక లెవెల్ వరకు తగ్గుతుంది, కానీ 100% వీ కెనాట్ రిమూవ్. సో ఫ్రెష్ ఫుడ్ అండి. బట్ అట్లా అనుకుని ప్రతిరోజు వర్కింగ్ పీపుల్ మార్నింగ్ బ్రేక్ఫాస్ట్, లంచ్, డిన్నర్ చేయాలంటే కూడా కుదరదు. నియంతృత్వంతో ప్రజా ఉద్యమాలను ఆపగలరా? బెదిరింపులతో ప్రజా గొంతుకను నొక్కగలరా? తెలుగువారి మన సాక్షి టీవీ ప్రసారాల కోసం వెంటనే మీ లోకల్ ఆపరేటర్ను సంప్రదించండి.